วัสดีจ้าพี่น้องป้องปาย มาพ้อกับอาต้อยกุมภาแชนแนล 14 อีกแล้วจ้ะ มื้อนี้อาต้อยมาตำแครอทพี่น้อง ตำแครอทกินกับวุ้นเส้นเนาะพี่น้อง หิว อาต้อยก็เพิ่งกลับจากสวนเด้อพี่น้อง ไปเก็บลูกพรุนเนาะ เมื่อวานก็เก็บลูกสาลี มื้อนี้ไปเก็บลูกพรุนอีก เก็บไว้คุณป้าเพิ่น หิวข้าว Hello my friend มา มาเด้อ มา eat together my friend แซ่บ อาต้อยแอบชิมไปแล้ว หิวพี่น้อง โอ้ย ขออนุญาตเด้อพี่น้อง อาต้อยใส่ชุดนอนแล้วเด้เนี่ย แต่มันหิวพี่น้อง หิวมากๆเลยจ้ะ เพราะอาต้อยกินยาเนาะมื้อนี้ ไปได้ยาใหม่มาพี่น้อง เกี่ยวกับท้องอาต้อยนี่แหละ ก็ลืมว่าเจ้าของกินยาแล้ว อีกครึ่งชั่วโมงต้องกินข้าว ออกสวนบัดนี้ ไปเก็บผลไม้กินสามสี่หน่วย พอบ่ให้อันกระเพาะมันเป็นแผลเนาะพี่น้องเนาะ อาต้อยมีลูกสุกินี่นำด้วยจ้ะ เอามาวางให้เห็นเนาะพี่น้องเนาะ จ้ะ สุกินี่นี่ถ้ามันสดๆหลายอะ หั่นแล้วเอาไปลวกน้ำร้อนแป๊บนึงพี่น้อง เพราะว่ามันมียางเด้อพี่น้อง ถ้ากินดิบเนาะ มันมียางอยู่ อันนี้ก็สิเป็นอันที่อาต้อยมักเลย ลุงละมักซื้อมาให้กินจ้ะ ก็มีผักสลัดธรรมดาเบิ่ง อาต้อยล้างเป็นกอ น้ำยังมีอยู่ ถ้าล้างสลัดนะพี่น้อง ให้แบะมันออกเด้อพี่น้อง แบะออกทุกอันเลย ถู อาต้อยไว้เป็นกอแนวนี้เลยจ้ะ มาเด้อพี่น้องมา หวาน มะนาว เปรี้ยวสะใจพี่น้อง อาต้อยอุตส่าห์ว่าใส่พริกบ่หลายเด้อนี่พี่น้อง ลืมให้เบิ่งพี่น้องเบิ่ง ขนาดว่าอุตส่าห์ใส่บ่เผ็ด มันก็ยังเผ็ดอยู่พี่น้อง ขยับให้พี่น้องเห็นคักๆเนาะพี่น้องเนาะ ขออนุญาตเด้อพี่น้อง กดลงนิดนึง มันจะเห็นเนาะพี่น้องเนาะ เออ ใครแน่ บ่ต้องเห็นหน้าอาต้อยเบิดดอกพี่น้อง หัวกับหัวงอกดอกเทิง ก็จอดเด้อพี่น้อง นี่มันต้องหาหยังรองแนวนี้เนาะพี่น้อง ก็ไม่เห็นเนาะ ไม่หยังจ้ะ หิว แบบ ปลานัวๆ พี่น้อง ร่อยมาก เผ็ดแต่อร่อยพี่น้อง ไม้มันถูกก็ขอบอันนี้ ตำบักหุ่งกับอันนี้เข้ากันกับพี่น้องเนาะ วุ้นเส้นนี่แซ่บกว่าขนมจีน เส้นขนมจีนยังแซ่บบ่สู้วุ้นเส้นพี่น้อง เพราะวุ้นเส้นอยู่นี่บ่คือของบ้านเฮาเด้อ ของบ้านเฮาวุ้นเส้นอร่อยกว่า แต่วุ้นเส้นอยู่นี่แซ่บกว่าเส้นขนมจีนอยู่นี่ อร่อย อร่อยมากพี่น้อง อร่อยจนดูดนิ้ว เส้นข้าวปุ้นเขายาวมากเลยพี่น้องเนาะ โอ้ย เผ็ดอะ ร่วง แฟนอาต่อยแล้วเลยอยู่ในครัว ดังเบิบมาทำ เริ่มน้ำก็ไม่น่า เอาไปเลย บ่หยังดอกเนาะพี่น้องเนาะ ถ้ากินละอันเลอะบ่ดีเด้อพี่น้อง มันจุกท้องปะ บ่ว่ากันเนาะพี่น้องเนาะ อาต่อยหน้ามึนนิดนึง อาต่อยไปถืกหยังกัดมาบุนี่ ไปขึ้นต้นไม้มื้อนี่ มะนาว โอ้ แซ่บ จังซี่บ่เนี่ย เวลาไปหลายแล้วพี่น้อง เผ็ด พอกันพี่น้อง โอ้ย น้ำตาสิแตก เทน้ำใส่ถ้วยล้างมือพี่น้อง เลยอีกนะ โอ้ย เผ็ด กลับมาก็ต้องฟ้าวมาอาบน้ำสระผมนี่ ผมอาต่อยยังบ่แห้งดีเด้อนี่พี่น้อง ผมยังชื้นๆอยู่ เดี๋ยวไปเบา ไปเบา สั่นไปเป่าผมเนาะ ก็ดูแลสุขภาพกันเด้อพี่น้อง อาต่อยเห็นมีคนเป็นโรคอะหยังคืออาต่อยอยู่นี่ เป็นคือกัน ชื่อหยังเนาะ ช่องหยังเนาะ จำชื่อช่องเพิ่นบ่ได้ อาการคืออาต่อยเลย กินอาหารกินหยังไปแล้วมันสิมีอาการจุก จุกตรงนี่เนาะ ตรงช่วงกลางนี่ ตรงลิ้นปี่บ่ จุกแม้แต่เทื่อบ่กินหยังเด้อพี่น้อง แค่ดื่มน้ำก็เป็นจ้ะ แล้วของคนนี้เขาบอกยามเขากินหยังเข้าไปหลายเนี่ยเขาสิเจ็บข้างหลัง เป็นคืออาต่อยเลยจ้ะ บางเทื่ออาต่อยหิว มันบ่อิ่มน่ะพี่น้อง มันเริ่มอิ่มแล้วหน่อย แต่อาต่อยก็กินอีก คือมันยังแซ่บอยู่น่ะพี่น้อง สิกินให้อิ่มทีเดียวเลยน่ะ บ่ได้พี่น้อง เดี๋ยวอาต่อยกินหยุดประมาณนี้ แล้วเดี๋ยวอาต่อยไปกินผลไม้เนาะ แต่หิวก็อีกประมาณชั่วโมง 2 ชั่วโมง อาต่อยมากินต่อก็บ่เป็น ฮักกันแพงกันเด้อพี่น้อง เป็นจั่งใดแซ่บบ่ กินเป็นหมู่อาต่อยเนาะ เวลาก็ไปหยิดไปยาวคือเก่าล่ะพี่น้องเนาะ ยามกินเนี่ย โอ้ เวลาไปเร็ว ดูแลสุขภาพกันนะพี่น้องเนาะ ก็มื้อนี้ก็มาแซ่บกับอาต่อย มาเผ็ดกับอาต่อยอีกแล้ว มื้อนี้อาต่อยหิวแฮง อาต่อยบ่ได้กินโชว์มา โอ้ย นานแล้วเนาะพี่น้อง หลายมื้ออยู่ ก็คือน้อยพี่ขอดน้อง ได้ยามาตัวใหม่มาแล้วจ้ะพี่น้อง ตอนนี้ก็เริ่มสิกินได้แล้ว เพราะนี่อาต่อยสังเกตว่าอาต่อยยังบ่มีอาการจุก เพราะปกติอาต่อยสิกินแล้วเนี่ยอาต่อยสิจุก ลางเทื่อกินน้ำแก้วนึงนี่ มันมีอาการขึ้นมาเลยพี่น้อง คือมันหันใจบ่ออก คือคนท้อง ขนาดเมื่อวานที่อาต่อยเก็บลูก ลูกสาลีเนาะ นั่นแหละ อาต่อยยังต้องใส่ถุงน้ำร้อนกันไว้เนาะ โอเคค่ะพี่น้อง มื้อนี้เวลาไป อุ้ย ไปยาว ไปยาว เอาไว้พ้อกันคลิปหน้าเด้อพี่น้อง น้อง เฮ็ดในสิ่งที่เฮาฮักเด้อจ้ะ ฮักในสิ่งที่เฮาเฮ็ด เฮาสิมีความสุขทุกครั้งที่เฮาได้เฮ็ดเด้อจ้ะ สู้ๆกันต่อไปเด้อพี่น้อง ก็อาต่อยก็ขอบคุณทุกผู้ทุกคนเด้อที่มาเป็นกำลังแรงใจให้อาต่อย ทั้งเพื่อนใหม่เพื่อนเก่าและ FC ทั้งบ้าน FC ทั่วมุมโลกเลยจ้ะ อาต่อยก็ขอบคุณไว้ ณ ที่นี้เด้อจ้ะ พ้อกันใหม่คลิปหน้าจ้ะ หวัดดีจ้ะ